রসিয়া বন্ধুরে, তুমি কেন কোমরের ব্যথা হইলায় না? ও আমার রসিয়া বন্ধুরে, তুমি কেন কোমরের ব্যথা হইলায় না? ওই বাবু, রুচা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। কিতা রে? এ বটর গাই, ইতা কিতা লাগাইছো? শাড়ি পিন্দিলে কেনে তুই? কেনে? আমি তোমার বউ। কেনে? আমার কিতা বউ বউ লাগে? ইয়াল্লা, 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 আল্লাহ মাফ করে দিছে। কিতা লাগাইছো? ও বা ফুরুচ্চা। ও তোমার বেটিয়ারে দেখো কিতা করে। আমি না জান। ইনা ফুরুচ্চারে ডাকরা কেনে? ইনা তোমার আর আমার বিষয়। আচ্ছা, ও জান, আমার কিলা লাগে? এমন তাবা দিমু বুঝছস নি, জানর ভিতরে থাকি যাইবো গিয়া ফরান, গজব উৎকুনানো রে। এই, ইতা কিতা লাগাইছো, ছি? ছি, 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 ইয়া আল্লাহ, ইয়া আল্লাহ, এর মাঝে দেখো দাড়ি লেফিয়া, ইয়া পাক রব্বুল আলামিন, ইয়া এলাহি, ইয়া, এই, তোর মা কই? ও চাচি, চাচি কই গো? ও তোমার হাড়ি পিন্দে বাড়ি গেছু। ইনা চাচি রে, ইনা তুমি আর আমি। তুমি আমার দাস, আমি তাদেরই আলো। এই, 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 দেখো, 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 আঙ্গুল ছুটাই নিবে। ও চাচি, ও তোমার বেটিয়ারে একটা, দূর যা, দূর। কবিছি নাই, কবিছি নাই। এমন এখন। ও চাচি, ও বেটি, ও চাচি, ওই তো খসাই। কি কইছে? ইনো তো।